สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องเนาะ สำหหวยลาวพัฒนาเด้อพี่น้องเด้อ งวดวันที่ 23 เนาะ วิ่งตัวเดียวเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็วิ่งตัวเดียวเด้อพี่น้องเด้อ ก็เอาไปเปรียบเทียบกันเบิ่งเนาะพี่น้องเนาะ ก็ลงให้สองคลิปเนาะพี่น้อง เอาไปเปรียบเทียบกันเบิ่งเนาะพี่น้องเนาะ ลงให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ เอาไปเปรียบเทียบกันเบิ่งเด้อพี่น้องเด้อ อันนี้คือเด่นตัวเดียว รูด กลับมาเบิ่งนำกันเนาะ บ่าวสิให้รูดตัวใดเนาะพี่น้อง อันนี้ให้เบิ่งเนาะ ของงวดวันที่ 18 เนาะ ที่ให้วิ่ง 9 เนาะพี่น้องเนาะ มันออก 09 เนาะ งวดนั้นเนาะ ออก 09 แต่ว่าบ่าวบ่ได้ลงคลิปให้เนาะ มันออก 209 นี่เนาะพี่น้อง เข้า 9 นี่เนาะ งวดวันที่ 18 เนาะ ใครเป็นสายรูดสายวิ่งก็คงสิปังเนาะพี่น้องเนาะ สำหรับงวดวันที่ 18 เด้อพี่น้อง งวดวันที่ 20 นี่เนาะ ในบ้านบ่าวให้วิ่ง 1 นี่ก็ถือว่าปังเนาะ ออก 19 เนาะ แต่ว่าในคลิปบ่ได้มาลงให้พี่น้องเนาะ สำหรับงวดนี้เนาะ สำหรับตัววิ่งเด้อพี่น้องเด้อ ให้วิ่ง 4 ตัวเดียวเด้อพี่น้องเด้อ งวดวันที่ 23 เนาะ วิ่ง 4 ตัวเดียวพี่น้อง สำหรับแนวทางเฮา 4 ตัวเดียวเนาะครับเนาะ บัดนี้ก็มาจับคู่นำกันเนาะพี่น้องเนาะ จับคู่ก็สิมีหยังเนาะ 40 42 43 46 45 49 เนาะ วิ่ง 4 พี่น้องเด้อ สำหรับตัวเด่นที่มักเนาะ 46 45 แล้วก็ 49 เนาะพี่น้องเนาะ สำหรับตัวเลขที่มักเนาะพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะ อันนี้คือวิ่งตัวเดียวเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากเพียงส่ำนี้เด้อพี่น้องเด้อ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel ให้เด้อพี่น้อง ถ้าว่าใครสนใจแนวทางเนาะ หลายแนวทางเนาะพี่น้อง ถ้าว่าสนใจหลายแนวทางเนาะ ก็สามารถไอดีไลน์เด้อพี่น้องเด้อ นี่ 095 081 0827 นี่สามารถแอดไลน์มาได้เนาะพี่น้อง ในบ้านก็มีหลายแนวทางเนาะพี่น้องเนาะ นี่ มีหลายแนวทาง ลาวสามัคคีก็มี ลาวทีวีก็มีเนาะ สามารถก็แอดไลน์มาได้เด้อพี่น้องเด้อ หนึ่งใบแดงต่อเดือนเนาะ ถ้าว่ามักแนวทางบ่าวภูมิก็สามารถเข้ามาเบิ่งได้เนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากเพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel ด้วยเด้อพี่น้องเด้อ สวัสดีครับ